Hello everyone, আসসালামু আলাইকুম and welcome back to my channel. আমি রিহানা, আপনারার মাঝে আবারও আইছি আর একটা রেসিপি নিয়া। তো আজকের রেসিপি অইলো গিয়া আমি একটু কোয়েল পাখি আর কি ফ্রাই করিয়া ইখানো রাখছি, বুনা করমু। যেহেতু রান্না বাড়ার ভিডিও দেই আপনারার লগে শেয়ার করি, ভাবলাম তে অখানতা শেয়ার করি। তো ইখানো একটু জুত করিয়া আর কি টানাইয়া ফ্রাই করিয়া নিছি গিয়া, আপনারা দেখতা পাররা। এখন অইলো গিয়া আমি একটু আর কি মশলা লাগাইমু, তো আপনারার লগে শেয়ার করতাম চাইরাম আর কি। তো ইখানো অইলো গিয়া প্রায় 12টা কোয়েল পাখি আর কি, একটা কম আছে 12টা থাকি। তো অবশ্যই আপনারা দেখবা, এখন কিচেনো দেখা অইব। ওকে। তো ভিউয়ার্স, আমি ফাইনালি তো আমি কিচেনো আইলাম। তো আইয়া একটা কড়াইর মাঝে পর্যাপ্ত পরিমাণ তেল দিলাম আর কি, সয়াবিন তেল। তারপর তেলটা একটু গরম করি নেওয়ার পর আমি আগে থাকি ব্লেন্ড করি রাখা রসুন আর কি, রসুন বাটা দিলাইছি। যেহেতু আমি কোয়েল পাখি একটু বুনা করমু আর কি, বুনা করমু, তো আগে থাকি ফ্রাই করি রাখছি কোয়েল পাখি, আপনারা তো দেখলা। তো আমি আমার মতো করিয়া কিলা রান্না করি, অবশ্যই আপনারা দেখবা, দেখতে ভুলবা না। দেখার শুরুতে অবশ্যই ছোট্ট লাইক দিবা। আর প্লিজ আমার চ্যানেলো যারা যারা আজকে নতুন ভিজিট করছেন, অবশ্যই আমার চ্যানেলটা একটু সাবস্ক্রাইব করবা। যারা যারা সাবস্ক্রাইব করিলাইছেন, সবরে অসংখ্য ধন্যবাদ আর অবিরাম ভালোবাসা প্রতিদিনের মতো আজকেও আবার। তো ইখানো অইলো রসুনটা একটু ব্রাউন কালার করিয়া নিছি, নেওয়ার পর আমি পিঁয়াজ বাটা দিলাইছি আর কি। আমার যা লাগবো পর্যাপ্ত পরিমাণ পিঁয়াজ দিছি আর কি। তো দিয়া একটু নাড়িয়া চাড়িয়া নিয়ার তারপর যা যা লাগবো এক এক করিয়া সব মশলা দিমু। অবশ্যই আর একটা কথা না কইলেই না, ঠিক আছে? এক এক মানষর, আবারও কইরাম, এক এক রকম রান্না বাড়া। আমি আমার মতো করি রান্না করি, আপনারার ভালা লাগলে অবশ্যই দেখবা, যদি ভালা না লাগে একদম দেখবা না, ঠিক আছে? স্কিপ করিয়া যাইবা। তো আমি তো অনুরোধ করমু, যার ভালা লাগে অবশ্যই স্কিপ না করিয়া দেখার লাগি। তো সবর রান্নাত যে একরকম অইব তা নায়, খুব বেশি ভালা অইব তাও নায়, ঠিক আছে? আমি খুব বড় রাঁধুনি তাও কইরাম না, প্রতিদিন কিন্তু একটা আপনারারে কই। তো ইখানো অইলো গি আমি পর্যাপ্ত পরিমাণ হলুদ দিছি আর কি। হলুদ দেওয়ার পর আমি এক এক করিয়া যা আরও মশলা লাগবো তা তা দিমু। তো আমি আমার মতো রান্না করি আর কি। আপনারা তো অবশ্যই জানরা, অথবা আপনারা তো জানোইন ইখান যে সবর রান্না একই রকম নায়। তো ইখানো দিলাম আমি মরিচ, হলুদ গুঁড়া, এমনকি ধনিয়া গুঁড়া আর অইলো গিয়া পর্যাপ্ত পরিমাণ মরিচ, যে যেরকম ঝাল পছন্দ করইন আর কি, ওরকমও আমি দিছি। তো অবশ্যই আপনারা দেখবা, দেখার শুরুতে আবারও কইরাম ছোট্ট লাইক কিন্তু দিবা। তো রান্না বাড়ার বেশি ভিডিও শ্যুট করা আমার সম্ভব অইছে না, যতটুকু পারছি। আমি একটু বিজি অই গেছিলাম ফার্স্ট টাইম, কিন্তু ভাবছিলাম আপনারারে যা যা সম্ভব তা তা দেখাইমু, কিন্তু পারছি না, ঠিক আছে? তো আমি লবণ দিছিলাম না অবশ্যই, এখন আমি লবণটাও দিয়া নিছি। তো আমার ই রান্নাটার ভিডিও এলোমেলো অইছে, কিন্তু আপনারারে আবারও আমি কইরাম, ই রান্নার ভিডিও শ্যুট আমার এলোমেলো অই গেছলো গি, যার কারণে আমি ঠিক মতো শ্যুট করতাম পারছি না, যার কারণে সবটুকু আর কি তুলিয়া ধরতাম পারছি না ভিডিওর মাঝে। তো অবশ্যই আমি এখন কোয়েল পাখি দিলাইছি আর কি, এখন বেশ কিছু সময় একটু টানাইয়া নিমু, যেমন ধরো লো আছে। তো আপনারা তো ফাইনালি দেখলা যে রান্না বাড়া শেষ পর্যায়ে, এখন ভালা থাকবা, আপনারা সব সুস্থ থাকবা, আমার সঙ্গে থাকবা। আমার ভিডিও কিন্তু ভালা লাগলে অবশ্যই দেখবা আবারও। আর কোয়েল পাখিটা তো একটু টানাইয়া নিছি গিয়া। তো আর তো লম্বা করার প্রয়োজন নাই, যেহেতু এখন খাওয়া দাওয়ার টাইম, এটা আছিল ডিনারর রান্না বাড়া।